최근에는 폐쇄성 수면무호흡증을 치료하는 새로운 기법들과 새로운 치료 기술들이 속속 개발되고 있습니다. 첫 번째는 아이냅이라는 제품입니다. 영상에서 보시는 것 같이 아이냅은 입에다가 물고 자는 겁니다. 이 아이냅에 연결되는 긴 선이 보이는데 기계에서는 계속적으로 음압을 발생하게 됩니다. 즉 아이냅을 물고 자게 되면 기계에서 나오는 음압을 통해서 혀가 늘어지는 것이 아니라 앞으로 당겨지게 됨으로써 잠자는 동안에 기도가 확보가 돼서 수면무호흡증을 개선하는 치료법이라고 할 수 있겠습니다. 수면무호흡증이 중간 단계, 즉 1시간의 수면무호흡, 저호흡이 15번 이상인 환자들 대상으로 한 연구인데 수면무호흡증의 지수가 50에서 70%까지 개선되는 것이 연구에서 입증이 되었습니다.